ఇలా ఈ రూట్లో ఒక 2 కిలోమీటర్స్ నాన్ స్టాప్ వాక్ చేస్తే అప్పుడు మనం వాటర్ ఫాల్స్కి చేరుకోవచ్చు. బైక్స్ నాట్ అలౌడ్, ఓన్లీ వాక్ అని చెప్పారు. లెట్స్ సీ. అక్కడికి వెళ్ళాక మీకు ఆ వాటర్ ఫాల్ వ్యూ కూడా చూపిస్తాను. చుట్టూ నేచర్ మటుకు పీక్స్లో ఉంది. చాలా అంటే చాలా బాగుంది. ఇంకా వాన పడేటప్పుడు వస్తే మటుకు పిచ్చిగా ఉంటుంది అంతే. చాలా అంటే చాలా బాగుంది. వాట్ ఐ వ్యూ మ్యాన్. అదిగోండి అక్కడ నా వేలు పైన చూసారా, అక్కడ ఉంది వాటర్ ఫాల్స్. మొత్తానికైతే వచ్చామండి. అడిగితే గైడెన్స్ ఇట్టే 2 కిలోమీటర్స్ వెళ్ళాలి అని చెప్పారు. ఇలా 2 కిలోమీటర్స్ వెళ్ళాలి. నాకు గుర్తులేదన్న దారిలో అడవిలో తప్పిపోతే ఏంది అని అంటే, తమ్ముడు కింద ఉన్న రాళ్ళు సేమ్ 2 కిలోమీటర్ల వరకు అయ్యే రాళ్ళు ఉంటాయి, అదే నీ గుర్తు. ఈ రాళ్ళు మిస్ అయ్యావా, ఇంకా నేను మేము ఎతకాలని చెప్పాడు. సో అల్లంత దూరంలో ఎవరో వెళ్తున్నారు, వాళ్ళతో పాటు కలిసి వెళ్ళిపోదాం. ఇదిగోండి మొత్తానికి కనిపించారు, వాళ్ళతో కలిసి వెళ్ళిపోవడమే. వాటర్ ఫాల్స్ కాడికి వెళ్ళిపోయి వాటర్ ఫాల్ వ్యూని ఎంజాయ్ చేస్తూ ఒక 4-5 ఫోటోలు వేసి తర్వాత బ్యాక్ టు హోమ్. ఏది ఏమైనా 5:30 కల్లా బస్సు ఎక్కేయాలి. 5:30 లాస్ట్ బస్సు. ఒకవేళ మిస్ అయితే ఇబ్బంది పడాల్సిన అవసరం లేదు. ఇక్కడ కాటేజెస్ కూడా ఉన్నాయి. పర్ డే 500 ఛార్జ్ చేస్తారంట. అలాగని చెప్పి మనం ఈడ ఉంటే కుదరదు కదండి. వెళ్ళాలి, త్వరగా వెళ్ళిపోవాలి. అక్కడక్కడ వాటర్ చల్లగా. వాళ్ళు ఏమనుకుంటున్నారంటే ముందే వెళ్ళలేదు వెనకాల వెళ్ళలేరు అనుకుంటున్నారు. నేను రాగానే స్టార్ట్ చేశారు మళ్ళీ ప్రయాణం. వాళ్ళు ఉన్నారని చెప్పి నేను ప్రయాణం స్టార్ట్ చేశాను, ఒకరికొకరితో తెలియకుండానే. వావ్, పిచ్చెక్కిచ్చేస్తుంది నేచర్. ఫస్ట్ టైం ఇలాంటి ప్రాంతాల్లో ప్రయాణం చేయడం. ఇట్ ఈస్ వెరీ వెరీ ఫస్ట్ టైం. తోడు లేకుండా అసలు ఎవరు రావద్దండి. నాతో వచ్చిన వాళ్ళు మధ్యలోనే ఆగిపోయారు టైం చూసుకొని. లేట్ అవుతుంది మళ్ళీ వెనక్కి వచ్చేసరికి అని చెప్పి. మనం మాత్రం ప్రయాణం సాగిస్తూనే ఉన్నాం. మళ్ళా వెనక్కి రావాలి. ఇదంతా 4 గంటల్లో జరిగిపోవాలి. ఫాస్ట్గా నడవాలి. ఫాస్ట్గా నడిస్తే స్లిప్ అయ్యామంటే ఇంకా మనకి బొమ్మ కనపడుతుంది. అట్లుందన్నమాట మన పరిస్థితి ప్రజెంట్. ఈ రాళ్ళ మధ్యలో 2 గంటలు నడుచుకుంటూ పోవాలి.
మనం నదిలోనే నడుస్తున్నాం. నది మనకు దారి. మా జారిపోయింది ఒక్క సెకండ్ అంటే కింద కూడా ఉంటే సైడ్ పళ్ళన్నీ రాలి కింద పడిపోయింది. కొంచెం ధైర్యం తెచ్చుకొని ముందుకెళ్ళడమే. ఓం నమ శివాయ, ఓం నమ శివాయ, అంతా ఓం నమ శివాయ. మీరు అందరూ అనుకోవచ్చు, పెంచలకోనకు వచ్చి ఓం నమ శివాయ అంటున్నావు యంత్రాన్ని. నాకు ఇష్టమైన దేవుడు అండి. భయం వేసినప్పుడైనా ఆంజనేయ స్వామి కానీ, ధైర్యం తెచ్చుకోవడానికి ఆంజనేయ స్వామిని, శివయ్యని, వీళ్ళిద్దరిని నామస్మరణ చేస్తూ ఉంటాను. నాయన మనకు ట్రెక్కింగే అలవాట్లేదు. ఎట్టు నడవాలో, దేని మీద కాలేసి ఆడపోయి పడతాము తెలియడం లేదు. వాటర్ ఫోర్స్ బాగానే పెరిగింది. 2 కిలోమీటర్స్ అన్నారు. ఫాస్ట్గా నడిచేస్తే వెళ్ళిపోవచ్చు. కాకపోతే నడవాలి, జాగ్రత్తగా నడుచుకొని వెళ్ళి గమ్యానికి చేరుకోవాలి. అమ్మ పోయే కొద్ది అక్కడక్కడ జనసంచారం కనపడుతుంది కాబట్టి మనకు కూడా కొంచెం గుండె ధైర్యం అనేది పెరుగుతుంది. అదిగో అక్కడ ఎవరో ఉన్నారు. కనిపించారు. పర్వాలేదమ్మా, జనసంచారం అప్పుడప్పుడు కనపడుతుంటే మనకి కొంచెం ధైర్యంగా ఉంటుంది. మనం ఒక్కళ్ళమే కాదు, ఇంకా ఉన్నారు జనాభా అనేది. అమ్మా త్వరగా వెళ్ళి వాటర్ ఫాల్స్ చూసుకొని వచ్చేస్తా. వాళ్ళని అడిగితే ఒక మనిషి అంతా నీళ్ళు వచ్చేస్తున్నాయి, పోలేము, సగం దూరమే పోగలము, లేదంటే కొండ మొత్తం తిరుక్కొని వెళ్ళాలి అని చెప్పారు. ఎలా చేయాలో ఏం చేయాలో అర్థం కాని పరిస్థితి. నేను ఆడదాకా వెళ్తాను. నేను వెళ్ళగలను నమ్మకం వస్తే ఖచ్చితంగా వెళ్తాను. లేదు అని అనుకుంటే వెనక్కి వెళ్ళి మళ్ళీ ఇంకెప్పుడైనా పెంచలకోనకు వచ్చినప్పుడు ఇంకోసారి ఖచ్చితంగా చూస్తా. వస్తున్నారు జనాలు, మధ్యలో కనిపిస్తున్నారు. ఇలాంటి ప్రదేశాలకు వచ్చేటప్పుడు మటుకు ఒక్కళ్ళైతే అవ్వకండిగా. అది మటుకు నేను చేసిన బిగ్గెస్ట్ మిస్టేక్ ఏంటంటే, నేను ఒక్కడనే వచ్చాను. ఫస్ట్ టైం కదా ట్రావెలింగ్ సింగిల్గా. సో ఎట్లా ఉండాలి ఏమీ తెలియదు, వెళ్ళిపోవడం అంతే. ఇలాంటి వైల్డ్ ఎక్స్పీరియన్స్ నేను ఎప్పుడూ చేయలేదు. నేచర్ ఎక్స్పీరియన్స్ ఎప్పుడూ చేయలేదు నేను. చాలా అంటే చాలా బాగుంది. ఇంత చల్లగా ఉందిరా నాయన. అలా వాటర్ పడుతుంటే చుక్కలు చూడండి, వ్యూ చాలా బాగుంది. వావ్. ఇంకొక కొద్దిసేపే మనం
చేరుకోబోతున్నాం వాటర్ ఫాల్స్కి. 10 నిమిషాలు అని చెప్పారు. అరుపులు కేకలు వినిపిస్తున్నాయి. ఎంజాయ్మెంట్ మామూలుగా లేదైతే. వెళ్ళాలి అయితే త్వరగా వెళ్ళి ఒక్కసారి అలా తడిచి వాటర్ ఫాల్స్ని ఒకసారి క్యాప్చర్ చేసుకొని చెప్పాక 4 ఫోటోలు మినిమం పడాల్సిందే. అయిపోయాక నాయన ఫస్ట్ టైం ట్రెక్కింగ్ అంటారు, లేదంటే ఇంకేమైనా అంటారు, నాకు ఐడియా లేదు. ఒక్కడనే ఉండేసరికి నిజంగా చెప్పాలంటే కొంచెం భయంగానే ఉంది. ఆ జలపాతం సౌండ్ విన్నప్పుడల్లా కొంచెం ధైర్యం వస్తుంది, దగ్గరికి వస్తున్నా అని. ఇంకోటి అప్పుడప్పుడు చల్లటి గాలి, ఇలాంటి వాటర్లో అడుగులు, జలపాతంలో. మోస్ట్లీ నేను వాటర్లోనే నడిచాను. అమ్మాయి కోతులు ఉన్నాయి, ఫోన్ లాగేసుకుంటాయేమో, నేను ఫోన్ లోపల పెట్టేస్తున్నాను. ఇప్పుడు ఈ కొండ ప్రాంతాలు ఎక్కుతా మా ఊరు 10 నిమిషాలే సాధించాం మొత్తానికి. అమ్మయ్య, మన కటౌట్కి ఇట్లాంటి సాహసాలు అవసరం బుజ్జా అనిపిస్తుంటుంది అప్పుడప్పుడు. కానీ చెయ్యాలి, తప్పదు. సాహసం చేయరా డింపక. అమ్మా బ్రో, వచ్చేసామయ్యా. అరుపులు వినిపిస్తున్నాయి. మొత్తానికి దగ్గరికి వచ్చేసాం. మనకి ఎక్కి దిగాలంటే మనం షార్ట్లు ఏమి వేసుకోలేదు, ప్యాంట్లు వేసుకొచ్చాం స్టైల్గా. ట్రెక్కింగ్కి వచ్చేటప్పుడు ఏమేమి వేసుకోవాలో కూడా తెలియదు మనకి. ఈ ప్యాంట్లు వేసుకొని వచ్చేసరికి అమ్మ కూర్చోబడుతున్నాయి. ఏడ జారిపోద్దాం, ఏడ పడితే ఏడ రాలిపోతాయి పళ్ళు. అమ్మ మొత్తానికి వాటర్ ఫాల్స్కి అయితే వచ్చేసాం. హియర్ వి గో, వాటర్ ఫాల్స్. మొత్తానికి సాధించేసాం. యా, వి అచీవ్డ్ ఇట్. అమ్మా స్వామి, అమ్మ మొత్తానికి సాధించామయ్యా. వాటర్ ఫాల్స్కి వచ్చేసాం. మై ఫస్ట్ బ్లాగ్ ఈస్ కంప్లీటెడ్ అబ్బా. చెప్పండి. యశ్వంత్. హాయ్ యశ్వంత్. హాయ్ దీపక్. నా పేరు ఫణికుమార్. ఇక్కడ ట్రెక్కింగ్లో నాకు వీళ్ళైతే పరిచయం అయ్యారు రిటర్న్లో వచ్చేటప్పుడు. మళ్ళీ కదా